ผัก ผัก ปลูกให้มันหกอีกแล้ว หาแต่แนวปลูก หาแต่แนวเฮ็ด เป็นไง มีทั้งแนวกิน มีทั้ง เจ้าก็ได้ ดอกไม้ดอกตอกสารพัด อันนี้ก็สิ มักความสวยงาม จ้า จะเอายาวหลาย เป็นน้อยเนาะ เออ โอ้ ตายซะเนาะ นางสิเอาอันต้นดอกมะลิมาปลูก เมื่อวานนี่เอาน้ำมันพอลล่า มะลิต้นเนาะ เขาเรียกว่ามะลิต้นเนาะ มะลิต้น มะลิใหญ่ เออ ดอกใหญ่ ติดในมือน่ะก็ติด ติดบ่ จ้ะ ติด ไอ้กระเสียวเนาะ ได้ ปลูกเป็นแถวไป เรียงโตไปแล้วเนาะ ว่าพื้นที่เฮามัน พื้นที่เฮามันหลายอยู่ จ้ะ พันเอาโลดนะ เออ ได้เบิดนะ พันโปกโลด บ่ตายนะ ส่ำนั้นก็บ่ตาย ตรงนี้ ของเฮาแฮงบ่ได้ยาวส่ำของเจ้า ได้นะ เฮาสองท่อนโลดนะ ถ้าจะหาดินมาชะนี่ได้สวย นี่ หาดินนี่ใส่ซะ ได้เบิดเนี่ยนะ เจ้าถิ่มเนี่ยนะ เหนียวเด้อเฮ้ย อันนี้ก็เบิ่งนางซำซะก่อนพี่น้อง บอกนางซำแล้วจั่งสิเมือหาฮุดสวน เออ นั่นแหละ ได้ในมือน่ะก็ได้ ได้เบิดนะ ได้เบิดนั่น เอาโลด ไป เดี๋ยวเบิ่งนางซำจักหน่อยก่อนพี่น้อง ว่านางสิซำแบบใด เฮาก็จั่งสิเมือหาโหนหมากข้าวโพดเฮาได้บัดนี้ นางสิปลูกดอกมะลิลอยขายเด้อพี่น้องเอ้ย ถ้าซื้อเด้อ ซื้อเด้อจ้ะ หากดอกใหญ่ได้ทุกคน ดอก โอ้ เนาะ หอมด้วยเนาะ หอมคักอีหลี ดอกมะลินี่สิปลูกไว้อัน ให้กลิ่นมันหอมทุกคน เวลากลางคืนที่แบบ กับดอกแก้ว เออ ใช่ไหม ดอกแก้ว ไปถิ่ม นี่แล้ว นี่ใช้ดินนะ ดินพังหมากหุ่งฉันแหละมันบ่เกิด เออ นั่นแหละ เอามาโลด พอดี ดินพังหมากหุ่งเจ้านั่น แฮงคักแหละ ดินแกบบ่หรือดินหยัง ดินผสมฝุ่น เออ โอ้ หมดคันนะก็พอหมดคัน ใส่ไม้นะเตะวันเนาะ ฮะ เทออกก่อน ที่ออกเห็นอย่างเดียวเสียบผ้าลงโลด เออ ถ่าอยู่เด้อนาง ถ่าอยู่เด้อ มันแน่นเด้เว้ย โอ้ แน่นกะติด สิเป็นหยัง สิไปตักออกตักเขาอีหยังเนาะ อุ้ย สิมาดูหยังปานนั้น เสียบจุบ เสียบจุบลงโลดนะ กิ่ง อิหยัง คุ้มละสอง คุ้มละสามโลดนะ นางกาหมากหุ่งมันบ่ออก กาตั้งแต่กับอันพุระ จ้า กับพุระล่ะ จ้า จ้า เท่าปานนี้ล่ะ จ้า ก็บ่ออกจ้า บ่ บ่ออกก็บ่กินจ้า ก็ไม่เป็นไร หา ตัวใหม่มาแทน จ้า หาตัวใหม่มาแทน ปลูกงามเสย เดี๋ยวก็พอเลย หลายเติบอยู่ได๋ เจ้าก็ปักเบิ่งก่อนเฮ้ย มันบ่แน่นนะโอ้ย แข็งกะเด้บ่จัก นิ้วนางทั้งห้า นิ้วนางทั้งห้านางก็จุบลงก็ยังบ่อันนี้ แม่นมันก็ดีแล้ว เบิ่ง ข้อยสิเฮ็ดให้นางนี่พี่น้องเอ้ย มันสิพอแน่นหยังดีนะ ลวดละลวดละอยู่ บ่ได้แน่นดอก อำมาลา ก็บ่ได้แน่นดอก เจ้าก็บีบๆ เบิ่งก่อนนี่ดิ มันก็ลวดละลวดละอยู่ มีการเร่งรากของมันอีกเด้อทุกคน เออ หดน้ำแล้วก็หดจุลินทรีย์บำรุงดินลงพร้อมได้ เออ โอ้ นาง บ่เป็นหยังดอก เว้าอันนี้อยู่ คิดว่าติดอยู่หวา เออ อันนี้ มันต้องติด คันเจ้าบ่ไว้ตากแดด โอ้ย และเจ้าก็อย่าให้มันแห้งพร้อม ต้องให้มันชุ่ม นั่นล่ะ เลือกใส่ เออ ตามใจมาก นั่นแหละ เขาเจ้าก็ซำกันแบบนี้แหละนะทุกคน ซำดอกมะลิ แต่ว่าอันนี้นะมะลิใหญ่ มะลิซ้อนดอกใหญ่ เอามาแต่บ้านพ่อหล้า ผ่าครึ่งอีกก็ได้อันนั้น ตัด อุ้ย มีการฉีกอีก ดี ผ่าก็มีอยู่ อุ้ย ถืกตีนไก่นะ เราเห็นได้ อันนี้แนะนำให้นางปลูกเป็นคู่แบบอันนั้นไปเลย มื้อดีคืนดี เฮาอยากตัด เฮาก็ตัด ตัดแล้วเฮาก็ใส่ฝุ่นใส่ปุ๋ยให้มันก็เป็นดอกพร้อมกันบัดนี้ มันสิหอมกุ้ม ปลูกเลี้ยงกันไปนะเฮ้ย ปลูกเป็นคู่คือเจ้าปลูกอันนั้นนะ นี่เฮือนเจ้านั่นดิ ตัวนั้นนะ ตัวเฮือนตัวพุ่นนะ ปลูกมันเป็นแถวคู่ไปโลด เจ้าอยากตัดเจ้าก็ตัดบัดนี้ เจ้าตัดแล้วเจ้าก็ใส่ฝุ่นใส่ปุ๋ยให้ โอ้ย ดอกนะขึ้นพร้อมกันนะ ซ้ำสิหอม ใช่ แต่อันนี้มันบ่เป็นเครือยาวเนาะ เออ มันบ่เป็นเครือ อันนี้มันเป็นต้น ตัวในเฮือนอยู่ในบ้านเจ้าน่ะมันเป็นเครือ เอามืออันนั้น ได้ติดคือกัน ใส่โลด หม่องละซองละซองโลด ไปพี่น้องเด้อ เฮาก็สิเมือซะก่อน หาหดสวนกัน กลับจากบ้านอำมาลาทุกคน มาสู่ป่าหมากข้าวโพดเนาะทุกคน นี่ ป่าหมากข้าวโพดยามแลงเนาะทุกคน เฮาปล่อยน้ำใส่เลยเด้อทุกคน เพราะว่าหมากข้าวโพดเราเริ่มโตแล้ว นี่ อันนี้เปิดเล่นปกติ ว่าน้ำเพิ่นกำลังเล่นน้ำอยู่พอ ปล่อยใส่เลยทุกคน ถ้ามันใหญ่กว่านี้แฮงสบายทุกคน เฮาปล่อยน้ำใส่เลยแบบ เดี๋ยวอัน เฮายังสิกบอันนี้มันอยู่เฮ้ย เฮาสิกบเหง้ามันอยู่ หรือพอส่ำนี้ ฮะ หรือปะให้มันอ่างน้ำจักหน่อยบ่ มันบ่มีผลดอกปีนี้นะ มีความสุขทุกครั้งที่ได้มาแยงป่าหมากข้าวโพด ก็บ่น้อยปานใดเด้อพี่น้องเอ้ย ก็หลายเติบอยู่ได้นี่ เจ้าว่าจักร้อยเฮ้ย เอานับเบิ่งดู 2 4 6 8 10 12 14 16 18 20 คิดไล่ไปซะว่าแถวละ 20 โอ้ 20 40 60 80 100 โอ้ 300 400 ประมาณ 400 กว่าขุม ประมาณเด้อทุกคน เอาสิ ลองย่างนับเบิ่งดูเอา แถวละ 20 เนาะ 4 6 8 10 12 14 16 18 20 แม่นบ่ล่ะพี่น้องเบิ่ง แถวทุกคน แถวละ 20 คิดไล่ไว้ 2 4 6 8 10 12 14 16 17 18 เนาะ มันทั้งเบิดนี่ 27 แถว ไล่แถวละ 20 เลยเนาะ เออ ตกอยู่ประมาณ 500 กว่าขุม ประมาณ 520 หรือ 530 เนาะทุกคน แต่ว่าเฮาหารเบิ่งนี่ หารแบบคร่าวๆ นะ เพราะว่าแต่ละแถวนี่ก็สิบ่ บางแถวก็ได้ 18 บางแถวก็ได้ 19 บางแถวก็ได้ 20 ซี้นะทุกคน ก็เลยบ่เอื้อ ก็เลยไล่รวดเลยทีเดียว ก็คือแถวละ 20 ไปเลย กะจะอยู่ในประมาณ 540 คันไล่แถวละ 20 แต่อันนี้ไล่ต่ำลงมานี่ 10 กว่าขุมนี่จะประมาณ 500 ปลายเนาะ เออ หลักๆ ก็อยู่ใน 500 ขุม ข้างล่างตัวนี้เด้ บัดนี้ทั้งหน้าอีก ซึ่งบ่รู้ว่าจักขุม จักแถว เออ ตัวนั้นยังอีกล็อตหนึ่ง ก็คือตัวนี้ล็อตหลัง แล้วก็ล็อตตัวหน้า ล็อตตัวหน้านี่ก็ตั้งแต่เขตพี้ เขตบ่าวน้ำหดนะ ก็ไปจนพุ้น จนฮอดแคมต้นหมากสีดาเลย แล้วก็มีหมากข้าวโพด แล้วก็มีอันหมากถั่วดินเนาะ หมากถั่วดินก็บ่หลายดอกทุกคน ประมาณสามสี่แถวลงไปนี่สุด แล้วก็จะมีหมากสีดาเนาะ ปลูกซ้ำกันเลยกับต้นหมากสีดาเนาะทุกคน เออ เพิ่นบ่ได้หดต้นอันกอไผ่ให้ข้อยซ้ำมื้อนี้ นี่แหละพี่น้อง มาแยงแต่ละมื้อแต่ละเดะก็ เออ มันก็งามของมันอยู่ได้นี่ นี่ งามแล้ว เขียวกุ้มเขียวกองเลยเนาะพี่น้อง ก็งามก็หยัง เออเฮ้อ เออเฮ้อ ทางนี้หดบ่เทิงซ้ำ ตะไคร้ติดแล้วเด้อ เดี๋ยวตรงนี้เดี๋ยวเฮาสิเอามันมาปลูก แต่ว่าบ่าวเอื้อยังบ่ได้หยังเอามาอยู่พี่น้อง ฝนบ่ตก เฮาก็เลยบ่ทันเอามา ดินมันยังแห้งกระแด้งกระเดาะ กล้วยเฮากะ เด้ สีถอดๆ ยอดแล้วจักหน่อย สีคือๆ อยู่ เห็ดแพะแว่แหละ ทางนี้ก็จะมีหมากอึ ข้อยปลูกไว้เนาะทุกคน แต่บ่ฮู้ว่าจะออกให้ไหม อันนี้คือแตงไทยเนาะ ส่วนอันนี้ก็จะเป็นมะละกอทั้งหมด 17 หลุม ตอนนี้ยังบ่เห็นออก อันนี้จะเป็นฟักทอง ฟักทองญี่ปุ่น อันนี้ห้าคุ้ม ตัวนี้นะ ฟักทองญี่ปุ่นห้าหลุม แล้วก็จะมาข้างหน้านี้ แตงไทยนี่บ่รู้ว่าจักหลุมทุกคน ปลูกจนสุดแถวเลย นี่งามเลยเด้นี่ มะแตง มะแตง โอ้ ผู้ ชุมชุกชิมชิกละ อันนี้ก็หมาก อิหยัง หมากหุ่ง ออกเบี้ยละ ดิ แล้วก็จะมีฟักทองญี่ปุ่นด้วยตรงนี้ ใบมันจะเป็นแปลกๆ นะทุกคน มันจะเป็นใบใหญ่ๆ หนาๆ เออ ฟักทอง ฟักทองพี่จุ๋มลาวเอามาให้ข้อย ลาวส่งมาให้ เออ ตัวนั้นก็มา ตัวนั้นก็แม่น ตัวนี้ก็แม่นแตงไทยเบิด แล้วก็พอตัวนี้ก็จะมีหมากอึอีก หรือว่าฟักทอง ประมาณ 2 4 6 6 6 12 18 คุ้ม เออ ขามันเป็นเบิดนี่พี่น้อง 18 18 บวก 5 เป็น 23 24 25 เออ 25 หลุม ปาดดูเนาะทุกคน อันนี้เอามาแต่บ้านพ่อละ ปลูกเมื่อวานนี่ สิรอดบ่รอดเด้อทุกคน แต่ว่ารอบก่อนนะบ่าวเอื้อเอามาปลูกนะรอดทุกคน เพราะว่าข้อยเที่ยวมาหดน้ำ แก้วเจ้าจอม ฝั่งนี้ก็ โอ้ ฝั่งนี้ก็ยังแม่นอัน หมากข้าวโพดเนาะทุกคน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 แถว ก็น่าอยู่ประมาณ 400 อ่ะ คิดว่าเนาะ อันนี้ก็ โอ้ ติดให้แล้ว เห็นบ่ อุ้ย เนี่ย ให้ไวๆ เด้อ กำลังแตกกิ่ง อันนี้ก็ 21 คุ้ม จักสิติดจักคุ้ม โอ้ ดีนะ อันนั้น อิหยัง หมากถั่วดิน กำลังแตก กำลังออก นี่แหละพี่น้อง บรรยากาศยามมื้อแลง บ้านสองเฒ่า พุ้น ตะเว็นตกทางพุ้น ร่องนี้ก็ไว้ปลูกผักปลูกหญ้าเนาะ เออ ทางนี้ก็หน้าบ้าน เดี๋ยว อันนี้เปิดเลนปกติเด้อทุกคน บ่ได้เปิดเลนวาย เปิดบริเวณปกติ ส่วนข้างๆ เฮือนก็จะเป็นป่าข้าว เขาจะหว่านข้าวแล้วตอนนะ เริ่มมืดเริ่มหยังแล้ว ไปส่วนบ่าวน้ำเมือก่อนพี่น้อง พอละมั้งเฮ้ย ค่ำแล้ว เขาอยากเมือเฮ็ดข้างหมากแตงเด้ อยู่ พอแล้ว เอามีกูเนาะ ไปซะเมือซะ ได้เฮ็ดข้างหมากแตงพี่น้องเอ้ย ข้างหมากแตงอยู่เฮือน จ้า โอเค บ๊ายบายทุกคน สองเฒ่า อยู่กับฮั้วกับสวนคือเก่า แต่ว่ารอบนี้จะเป็นสวนหมากข้าวโพดนะ รอบนี้